రెండవ ఘాట్ రోడ్లో కొండ చర్యలు విరిగిపడ్డాయి. గత కొద్ది రోజులుగా వర్షాలు కురుస్తున్న నేపథ్యంలో రెండవ ఘాట్ రోడ్లోని 16వ కిలోమీటర్ దగ్గర కొండ చర్యలు విరిగిపడ్డాయి. అయితే ఆ సమయంలో ఎవరూ లేకపోవడంతో ప్రమాదం తప్పింది. మరోవైపు విరిగిపడ్డ కొండ చర్యలను ఎప్పటికప్పుడు టీటీడీ సిబ్బంది, ఇంజనీర్లు తొలగిస్తున్నారు. రెండవ ఘాట్ రోడ్లో కొండ చర్యలు విరిగిపడ్డాయి. గత కొద్ది రోజులుగా వర్షాలు కురుస్తున్న నేపథ్యంలో రెండవ ఘాట్ రోడ్లోని 16వ కిలోమీటర్ దగ్గర కొండ చర్యలు విరిగిపడ్డాయి. అయితే ఆ సమయంలో ఎవరూ లేకపోవడంతో ప్రమాదం తప్పింది. మరోవైపు విరిగిపడ్డ కొండ చర్యలను ఎప్పటికప్పుడు టీటీడీ సిబ్బంది, ఇంజనీర్లు తొలగిస్తున్నారు.